80 సంవత్సరాల వాళ్ళని బందులో పెడతారు. చెప్తాను కదా, ఈ భూమి మీద ఎక్సైట్మెంట్ లేకపోతే ఏమీ చేయలేము. నాకు డాన్స్ రాదు, ఏదో ఒకటి చెయ్యట అంతే, అదే డాన్స్. ఏమి వచ్చారు కూడా 20 లక్షల ఆదాయం తీసుకున్నాడు, అక్కడ ఏదో చేస్తున్నాడు అని చెప్పి ఎక్సైట్మెంట్ మీద చూస్తారు. అదే మీకు వస్తే బాగుంటుందా లేదా? నాకేమీ రాదు, కానీ ఒకటేంటే స్టేజ్ మీదకి వచ్చినప్పుడు ఆటోమేటిక్గా 2 చేతులు ఇట్లా కదులుతూ ఉంటాయి. ఎందుకు కదులుతా అంటే ప్రతిరోజు పనిచేస్తాం. మీరు అనుకోవచ్చేమో, నిన్న కూడా ఇక్కడ కొంతమంది లీడర్స్ ఉండొచ్చు, నిన్న కూడా 40 మందితో మీటింగ్ చేసి వచ్చాను. 40 మందితో మీటింగ్ వస్తే ఇక్కడ కూడా ఆల్రెడీ ఫ్యామిలీ నీళ్ళలో కూర్చున్నారు. అర్థమవుతుందా? మీరు అనుకోవచ్చు, సార్ పురుషోత్తం దాస్ గారికి ఇంత ఇన్కమ్ వచ్చేది కదా, ఆగిపోతాడు అనుకున్నట్టే మీరు అనుకోవచ్చు. నేను ఫోటోలు పెట్టే ఫోటోలు నేను ఒకవేళ గ్రూప్లో పెడితే ఇక్కడ చాలా మంది ముఖం మీద చేసుకోవాల్సి వస్తుంది.